ตาย หมากบ่หลาย ตายเบิดเลย พอลกเด้อ บ่ลกนะ เจ้าบ่เฮ็ดจังซี่ บ่ บ่ได้เฮ็ด ลกโลด บ่เกี่ยว พี่น้องเอ้ย ตายเบิด บ่เหลือเลย ลอง ของกินมันนี่ นี่ตัวนี้ เออ กินกล้วยคากก สบายดีเบิดสุขุสุคนที่เข้ามาเบิ่งคลิปนี้เนาะท่านผู้ชม มื้อนี้บ่าวจันมาเล่นสวนกาแฟพ่อเฒ่า เอาเจาะน้อยหนึ่งลาวเฮ็ดนี่เด้อ ใส่เบิ่งเด้อ วึบวึบวึบ นี่ ส่ำนี่ ส่ำนี่พี่น้อง บ่หลาย แต่ว่า โอ้ บ่าวจันอีต้นแฮง อีต้นพ่อเฒ่าอะนะ บ่คิดว่าสวนกาแฟลาวมันสิเป็นแบบนี้พี่น้องเนาะ ก่อนอื่นเมื่อก็กราบทักทายสวัสดีอีกเทื่อหนึ่งพี่น้องเนาะ FC เบิดสุขุสุคนที่เข้ามาติดตามแล้วก็รับชมเนาะ พ่อแม่พี่น้องที่อยู่ฝั่งไทยแล้วก็ฝั่งลาวแล้วก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยันทพรเด้อพี่น้องเอ้ยเนาะ โอ้ หนักหน่วงแฮง เฮามา จื่อได้ เฮามาหว่างปีกายปีซืนนี่พี่น้อง กาแฟของพ่อเฒ่านะ มันงามพี่น้อง กาแฟพ่อเฒ่างาม แต่เป็นแบบนั้นมันสิตาย แต่ว่าตกมาปีนี้ สิตาย บ่ฮู้ว่าเป็นหยังเนาะ ตายเบิดพี่น้อง สับใหม่ ได้สับใหม่หมด แต่อีต้นพ่อเฒ่าเนาะ เดี๋ยวสิให้เบิ่งพี่น้องเด้อ นี่พี่น้อง เป็นแบบนี้เลย แล้วก็เริ่มตายไปเทื่อละน้อย จื่อได้ว่าลาวปลูกหั่นเต็มนี่ เฮายังได้มาหดซอยลาวได้พี่น้องเอ้ยเนาะ แต่ว่าตั้งแต่บ่าวจันก็บ่สบายนี่ เป็นแบบนี้หมด บ่าวจันก็บ่ได้มา เออ ลาวก็บ่ได้บอกได้ว่ากาแฟลาวมันเป็นจังซั่นจังซี่ เพราะว่าบ่ได้ค่อยคุยกับพ่อเฒ่าเนาะ เป็นคนแบบว่าอิหยัง บ่ค่อยปากหั้นนะ พ่อเฒ่ากับบ่าวจันก็บ่ได้ค่อยปากนำกัน นี่แบบนี้เลย เป็นจังซี่ ฮู้ นี่เป็นจังซี่ มันเป็นย้อนหยังแบบนี้ นี่เป็นจังซี่ ตาย อันนี้ได้สับใหม่หมดนี่ เฮาจื่อได้ว่าแถวนี้เฮามาหดนะ ปีที่เฮามาหดนะ ปีกายนี่ มันงามได๋พี่น้องเอ้ย แต่ว่าเป็นหยังคือว่าตายเบิด ก็อีต้นพ่อเฒ่าอยู่ เฮาสิได้ปรึกษาลาวก่อน เฮ็ดตามวิชาการเขาบอกบ่ เฮ็ดบ่ถืกวิธีนี่ก็บ่ได้กินเด้อกาแฟเด้อ สิบอก ประมาณนี้ กะดินก็บ่แม่นว่ามันสิขี้ร้ายเด้ เบิ่ง หรือว่ามันมีปลวกบ่ หรือจั่งใด อีต้น นี่ พู้นพี่น้องเอ้ย ตายเบิด บ่เหลือเลย อิหยังเป็นอันนี้ มันก็บ่ได้แล้วอันนี้ สะใจอยากลกถิ่มหมดหั้นแหละ คันเป็นจังซี่ คันว่าเฮาเฮ็ดได้ เฮาเฮ็ดเฮารื้อถิ่มหมดเลยนี่ เฮ็ดบ่ถืกวิธีนี่เจ็บ ตายเบิด ลงแบบนี้หมดเลยนี่ ฮู้ หนักหน่วง หนักหน่วง หนักอีหลี แล้วก็ตามความคิดเฮานี่ เฮาสิบ่ปลูกกาแฟยามแล้งเด็ดขาด ต้องปลูกกาแฟยามมีฝน นี่ ใบเขียวอยู่ แต่ว่ามันเป็นแบบนี้นี่ หมดเลยนี่ เรียบร้อย อู้ แต่อีต้นเนาะ ก็เห็นแล้วก็อีต้นหั้นแหละซะ เฮาแม่นอยู่ผู้บ่ลงทุน แต่มันก็เสียความรู้สึกของพ่อเฒ่านั่นแหละ ที่แบบว่าตั้งใจอยากเฮ็ด ที่จริงแล้วคือเฮามาเบิ่งปีกายนี่ อู้ แถวนี้เขียว ตอนมันยังน้อย แล้วข้อยสิถามคืน กาแฟกาติมอร์มันต้องการแบบนี้บ่ นี่นะ เออ ก็แม่นแหละ คันปลูกหลายโฮมหลายก็บ่ได้เด้ เป็นหยังคือว่าจังซั่น อยู่นี่มันโฮมแล้วนี่ นี่ แสงแดดนี่มันบังหมดแล้วนี่ ถ้าใบบ่ถืกแดดนี่ตาย เพราะว่ามันบ่ได้รับจุลินทรีย์จากแสงแดด บ่งามเลย อีกหนึ่ง คันมันฮ่มหลายเกินไป เพลี้ยจับ อยู่สบาย บ่มีแดด บ่มีฮ้อน เข้าใจบ่ ตื่นเช้ามานี่ ซ้ำแดดมันสิมานี่ 9 โมง 10 โมงเลย พอตกเที่ยงมานี่ แลงมาก็ 3 โมง 4 โมงนี่ บ่แดดแล้ว บ่จำเป็นต้องปลูกนี่ ฮ่มหลายนี่ โอ้ อีต้นพ่อเฒ่า นี่บ่แม่นซ้ำจัก 10 เทื่อแล้วบ่นี่ กาแฟปี 2 ปีบ่ทันเห็นหยัง เจอคดีสับใหม่ตาย สับใหม่ตายเลย เพราะว่ามันมีหยังมันเจาะค่ะ จับกล้องเบิ่งหั่น จับกล้องเบิ่งหั่นสิเบิ่ง อันนี้นี่บ่ คือเป็นแบบนี้ จักเลย พอลกเด้อ บ่ลกนะ เจ้าบ่เฮ็ดจังซี่ บ่ บ่ได้เฮ็ด ลกโลด บ่เกี่ยว มันเป็นหยังวะ มันซ้ำน้ำบ่ บ่แม่น ปกติเขาขุดขุมแบบนี้บ่ กาแฟ จักสิว่าเอาคือกันแหละ มันคือตายซะ นี่ แล้วฉีดยาบ่ อาจจะ บ่ได้ติกาแฟน้อยฉีดยา มันต้องซ้ำ 2 เดือน 3 เดือนเสียหญ้าเอาก่อน ถ้ามันขึ้นอีหลีแล้วจะค่อยฉีดยา แม่น แล้วฉีดยา ตอนนั้นแล้วก็ฉีดยาเนาะ นี่ตายเบิด นี่ เบิ่งแม่นี่ จะว่าน้อยบ่พี่ ต้องได้ถามทีมงานแล้วบัดนี้ ถามวิชาการ แล้วมันตายแบบนี้บ่ได้นี่กาแฟนี่ ป่วยโลด แม่น นี่ เบิ่งไหม เห็นกาแฟ บ่เห็นกาแฟเอื้อยเด้ เราปลูก บางข่อยไปปลูกซอยเราอยู่ เด้สิบ่ให้มันตาย มันเหี่ยวเฉาเบิด อยู่ปลาดุกก็เด้ เขาขุดขุมบ่ได้กว้าง นี่ ไปปลูกซอย เหมือนกับว่ามันป่วยเบิดนี่ เออ เฮ็ดบ่ถืกก็ตายแท้ๆ เด้พ่อเฒ่าเด้ ต้นเนาะ ถ้าคิดว่ากาแฟปีนี้ได้เก็บ ของอ้ายยังว่างาม งามอีหลีเลยกาแฟล่ะ นี่คือจังสิตายเบิดนี่ เฮ็ดวิธีใดวะ นี่ ใบมันเหลือง ตอนนั้นคือว่างามเนาะ งามแฮงนะ เออ ไปเห็น นี่ๆ ตายคือกัน ญาติว่าบ่แบบ เป็นหยังมันคือเป็นแบบนี้ บ่เฮ็ดบ่ลกเด้อของเราค่ะ นี่ เดี๋ยวเราสิเบิ่ง เอ้า ไผมาลก คือว่าตายหมดนี่ บ่ว่าก็สิให้ขุดขุมแบบนี้วะ ขุดดูได้ มันเป็นหยังวะแนวนี้ ข้อยก็บ่เข้าใจเนาะ ผู้ใดที่มีความรู้ก็ลองเม้นมาเด้อทุกคน ว่าควรมีวิธีการรักษาแนวใด พอสิได้บอกพ่อเฒ่าเนาะ เพราะว่าตามเฮาเบิ่งนี่บ่ได้กินดอก เพราะว่า ต่อให้มันขึ้นมาใหม่ก็บ่ได้คือเก่า กาแฟปีปลายบ่ทันหมากอะ กาแฟปีปลาย ปกติกาแฟปีปลายมันหมากแล้ว เออ แต่กาแฟงามได๋ กาแฟเอื้อยยังหมากเลยปีปลาย กาแฟ หนึ่งนี่ที่มันตายนี่ หรือว่าเราใส่ปุ๋ยหลายบ่ สองมานี่ใส่บ่ถืกวิธี เออ บ่เหลือเลย สิจังซี่ เราบ่ปั๊มเนาะ กกไม้นี่เนาะ เออ มันบ่แม่นกาแฟฮ่ม มันเป็นอีกแบบ ถ้าเราสิปลูกกกทองหลายปานนี้ปั๊มโลด ถ้ามีฮ่ม แม่นบ่ จักขุม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ขุม เฉพาะบริเวณกกไม้นี่บ่เกิดหมดเลย เราบ่ปั๊มถิ่มเนาะ มันบ่แม่นแบบว่ากาแฟอันนั้น มันนะ กาแฟกลาง เหมือนกาแฟกลาง กาแฟกาติมอลนี่นะ นี่ตายเบิดเฉพาะอยู่ขุม บ่เฉพาะอยู่ฮ่ม นี่ตายเบิดเลย ตอนนี้สิมาปลูกอยู่กกอันนี้นะ ปลูกใส่กกทอง อันนี้ก็ตายนี่ ได้เสียนเกิดเฉพาะอยู่กกไม้ฮ่มไม้ บ่ได้เกิดได้หั่น มาเบิ่งกกไม้ทีนี้ นี่ก็บ่เหลือ เน่าเบิด ตายเบิด นั่นแหละ จะไปเป็นอีสานมันขึ้นมาอะไร ยังตายจนไงเนาะ นี่คือปกติ ราะว่ามันมีไวรัสในโตมัน ในดิน ขอมันมี ในดิน นี่ มีหมากอยู่แต่ว่าตาย นี่ หมากบ่หลาย ตายเบิดเลย ตายเบิดเลย บ่เหลือเลย จงไว้ซะ อันนี้ จงหลายโพดกกไม้ โอ้ แล้วปลูกอันนี้นี่เด้ เก็บอยู่นี่ก็ได้ ปลูกหมากอึ ระวังมีดถากเด้อ เอาไปเลย ต้องไปถามจีมินายเบิ่ง ถาม AI เบิ่งว่า แล้วปลูกกะติหมอดอ่ะ ใจต้น มาเบิ่งกาแฟปีปลาย แม่นบ่ปีปลาย ปีปลายแล้ว ลาวก็เว้าอยู่ตอนพวกเจ้าอันนั้นเด้ ลาวว่า โอ้ย ปีหน้าก็ได้เก็บแล้วกาแฟ คิดว่ามันสิบ่เป็นจั่งซี้เด้ เพราะว่ากาแฟมันงามแน่นะ มันมาเป็นตอนปีตอนใดวะ บ่จักคือกัน นี่คันจั่งซี้ที่พ่อเบิ่งอยู่เนาะ นี่ มันเป็นจั่งซี้ คือกกจั่งซี้เนาะ มันก็งามอยู่ คันแบบนี้ก็แค่นี้ คันแบบนี้ครับ อันนี้นี่ บ่ ตอนนั้นมันเป็นจั่งซี้ได้ แต่ว่ามันตาย ไป ไปหาเก็บผักก่อนพี่น้องเอ้ย เบิ่งผักก่อน ฮะ ไปเบิ่งอยู่ไสสิไปเก็บผัก ต้นยอดหมากอึ จะว่าสิไปเก็บผักอยู่ไส เรียบร้อย บ่ได้เก็บดอกนี่ คันบ่เป็นกะ คันบ่าวจันมีเงินแค่นั้นติสิเฮ็ด แต่ว่าพ่อเฒ่านี่ ลาวก็ซื้อปุ๋ยตลอดอยู่วะ มันใส่ปุ๋ย ปุ๋ยตัวมันเป็นสี สีนะ บ่จักเขาเอิ้นปุ๋ยหยัง คือจั่งซี้นี่ แบบว่าใส่ถี่โพดก็บ่ได้เด้อนี่ ปุ๋ย ได้บ่ ได้ป้ายอยู่บ่ บ่หลาย ควงแหเอาบ่ จอดพี่น้องเอ้ยเนาะ อ่ะ มาเบิ่งสาวหล้าเพิ่น อันนั้น นี่คือจั่งซี้ เป็นจั่งใดวะ นี่เด้ อันนี้ซ้ำใหม่ ปลูกใหม่นี่ แต่มันเกิดเลยก็ไคแหน่ อันนี้เราซ้ำใหม่เบิด อันนี้บักพริก ปลูกเอื้ออ้อย มีอ้อย ยามอันนั้นมันก็ท่วมหมดติแถวนี้ ท่วมหมดวะ ยาม น้ำมันหลาย มันสิขึ้นที่หอดสิได้ เด้หมากอึ ไปเหยียบเลย จะไปเหยียบบ่ฮะ มาเบิ่งสวนพ่อเฒ่า ปลูกอันนี้แล้วก็ปลูกคือกัน คิดว่า อู้ สิมาเบิ่งกาแฟก่อน คือสิงามหั่นนะ สุดท้ายก็แบบนี้ คิดว่าสิได้เก็บแล้วปีละ ปีนี้เนาะ สุดท้ายก็เหี่ยวเฉาเบิดพี่น้อง นี่คันบ่อันนี้มันก็หมากอยู่เนาะ เดี๋ยวสิลองถามบ่าวเมฆก่อน เพิ่นเซียนกาแฟเนี่ย คือไปเบิ่งสวนเพิ่นนี่บ่ให้เว้าเด้อ โอ้ สวนเราคือว่าเพิ่นขายสวนงามอยู่ เขียว สวนกาแฟบ่าวเมฆบ่ให้เว้า หมากก็หมากเนาะ เออ กะสูสีได้นี่ กาแฟบ่าวเมฆกับอันนี้ ส่ำนี้บ่มีตัว นาไกลเฮือนได๋ เออ ทางเฮือนนะ อยู่ติดเฮือนน่ะ ประมาณเนื้อที่ประมาณส่ำนี้แหละ บ่าวเมฆฮะ หรือว่าตัวนี้น้อยกว่า น้อยกว่าจักหน่อย น้อยกว่าหั่นแหละนี่ ข้อยเห็นเขาปลูกแถวอันนั้นอยู่ แถวตะยืนหั้นถี่กว่านี้ เชื่อบ่ แต่มันเป็น มันงาม เออ ถี่สะผีสะปู มันก็ถี่โพด คันมันขึ้นคือของเขาบ่าวเมฆนี่ก็ มันก็ยาก อนาคตมันสิบ่เป็น เป็นบ่หลาย กาแฟนี่เฮาอันนี้ก็ได้เนาะ สิตายหมดเลยนี่ ใช่ จะว่าสิไปหาเก็บผักอยู่ไส น่ะ นั่นน่ะ พี่น้อง พอดีว่ามาเบิ่งสวนกาแฟพ่อเฒ่า สิเมือนาก่อน เมือเอายอด มาเก็บยอดอันนั้น ยอดหยัง พอได้เอามาลวกมาแกงหั่นแหละพี่น้อง นี่ นี่บ่เหลือเฮือนนี่ แต่อีต้นมันบ่เกิดดอกนี่ โอ้โห เป็นจั่งใดวะ ลองคอมเมนต์เด้อทุกคนเด้อ วิธีการรักษา รักษากาแฟ แบบใด แบบใด ว่าเราก็บ่เคยเฮ็ดเลย แม่น เพราะว่าพ่อเฒ่าก็บ่เคยเฮ็ด แล้วเราอยากเฮ็ด เราเห็นผู้อื่นเฮ็ด เห็นผู้อื่นเฮ็ด เห็นผู้อื่นเฮ็ดแล้วได้แหละเฮ็ด แต่ว่าคนเฮ็ดอยู่เทิงหั้นงามอีหลีเลยกาแฟ เดี๋ยวไปเบิ่งสวนนั่นก่อน เขาเฮ็ดแบบใด สิไปถามเขาก่อนเด้อพี่น้องเด้อ ท่านผู้ชมเนาะ หลังจากที่เราไปเบิ่งของพ่อเฒ่าแล้ว สิมาเบิ่งของคนข้างสวนนี่ เขาเฮ็ดแบบใด เขาใส่แกบ ตู้ งามบ่ ใส่แกบ แบบนี้งามอยู่บ่ ก็งาม ส่ำนี้ก็งามเนี่ย ส่ำนี้ ส่ำนี้ก็แค่แน่เนาะ มันบ่อันนี้ มันเขียวอยู่ แต่ว่าบ่ทันเป็น ปีหน้าเพิ่นว่ามันสิเป็น นี่ของเขาเจ้าปลูกนำหลังบ่นี่ บ่แม่นบ่ ผู้นี้สวนเขาก็งามอยู่ แต่ก็มีบางกก แต่ถ้าว่าใส่ปุ๋ยนี่ รักษาดีๆ มันก็สิ อันนี้เขาใส่ขี้แกบ มันก็สิเป็นหมดหั่นแหละ ก็บ่ปานใดคือกัน แต่ก็ยังไคแน่นะ แต่ก็ยังไคแน่ นี่มันกกมันก็เขียวอยู่ เป็นส่ำนี้ก็โอเคนี่ เขียวอึมครึม กลางเนาะ แม่ก็สิ ไปพี่น้อง พบกันอยู่นาสาวหล้า สวัสดีอีกเทื่อหนึ่งพี่น้อง กลับมาฮอดนาเป็นที่เรียบร้อยพี่น้อง มาเบิ่งอยู่นี่อีกนี่ โอ้ หมากอันนี้คือว่าตกหลายแท้ หมากส้มโอ มาเบิ่งไฮ่เบิ่งนาเขียวแล้วบ่ บ่ได้มาหลายมื้อหลายวัน เขียวอยู่ เด้ เราปลูกเลยเด้ ก็ปลูก ปลูกกาแฟ ปลูกกี่ไปจ้ะ เออ แต่ห่มขนาดเนาะ นี่ แบบนั้นบ่ เด้ ปุ๋ยมาใส่เห็นบ่ เราหด ปลูกแล้วก็หดพี่น้อง โอ้ พ่อเฒ่ามาปลูกกาแฟ ห่มนะเห็น นี่เด้ของเรา ซื้อเอาบ่หรือว่าเฮ็ดเอง อันนี้เลี้ยงเอง เฮ็ดเองบ่ กาแฟหยังเราเอามาใส่ กะติหม้อเนาะ กะติหม้อแบบใด กะติหม้อแบบอันนี้แหละ เฮาเก็บแล้วเฮาก็เลือกเอาหมาก หมากใดมัน บ่ เบี้ยแบบประเภทใดหั้นนะ เฮ้ย จังซี่ก็เอามาปลูกบ่ คือมาหน่อยแท้ นี่เด้ นั่นนี่ นี่ตัวนี้บักหลายๆ คือบ่เอามาใส่ แม่นบ่ แม่น กาแฟเด้นี่ แล้วเมือแล้วบ่วะ อ้าว อันนี้คือบ่ปลูกหมดเลย มาเบิ่งไฮ่เบิ่งนา ประมาณนี้พี่น้อง แสดงว่าบ่เห็นพ่อเฒ่าเบิดมื้อ พ่อเฒ่ามานา นี่เด้อ ท่งไฮ่ท่งนา เป็นหยังไปเบิ่งกล้วยปะ เขียวเลยเด้ ยอดอันนั้น เขียวขึ้นเลยเด้ แต่ว่ามันบ่มีอีพอละทาง พุ้นๆ ไปเบิ่งเบื้องพุ้น ทีนี้บ่ได้กินหมากนะ โอ้ เป็น อันนี้กงม่วงนี่ พอกำกาอีหลี ไปหาเก็บยอดอิหยังกันมา อิหยังจะ ยอดมะขี้กาบ่ เขียวเลยเด้พี่น้อง บ่ได้มา บ่ได้มาเป็นหลายทิศแล้ว 2-3 ทิศแล้วบ่จัก 2 ทิศแล้ว ยอดอันนั้น ยอดหมาก ยอดมันต้น ยอดมันต้นบ่ แล้วไปเบิ่งผักพุ้นดีกว่า ไปเบิ่งผักพุ้นก่อน นี่พี่น้องเป็นไงล่ะครับ เขียวทีเดียว มาถ่ายรูปแหน่ ดีๆ ดีๆ หนึ่ง สอง สาม โอเค ไปเก็บยอดใหม่กันทุกคน เอ้ย พ่อเฒ่าลาวเฮ็ดหยังแบบนี้ เคาะเบิ่ง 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 บอกว่าเคาะเบิ่ง เคาะอยู่หั่นแหละ อิหยังหา กุ้งบ่ กะปูบ่ กุ้ง แนวดักปลาของพ่อเฒ่า ปล่อย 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 ไป ไป มีกุ้งเฉย ย่างเล่น โอ้ กาแฟอยู่นี่เป็นเฉยเว้ย เด้ ปลูกกลาง เอ้ย มันห่มเลย แม่น คือบ่ปลูกกาแฟเบิดเลย ทุย พึมพำ พึมพำ อันนี้เป็นดินของอ้ายเด้อพี่น้องเด้อ อ้ายผู้ที่ลาวลงเฮือน แต่ว่ามีสวนกล้วยเนาะ แจ๋ว นี่หมาก เอ้ย กับอะไร หมากถั่ว ใช่หมากกล้วย ทุกเป็นร้อนเบิด กล้วยสุกจนหล่นเบิด ลองเบิ่ง ลองกินมื้อนี้ นี่ตัวนี้ เออ กินกล้วยคากก ลองกินเบิ่ง หวานอยู่ดอก นี่หน่อไม้ เห็นบ่ มันอันนั้น โอ้ นี่ดิ ฮัลโหล โดย โดย มีแต่หนอน โอ้ เด้ กล้วยสุกคือกัน ซูมก่อน กล้วยสุก ไป นี่ลมเอง ปลูกหอมปอ ไผปลูกหอมปอ บ่เด้จ้ะ หาหยัง หน่อไม้เด้อสิเอาไป โอ้ย หน่ออยู่พุ้นก็มี จ้ะ พุ้นอยู่ก่อน เอายังค่ะ เอาหน่อไม้เลย กินได้ละ มีของกินอยู่เฮือน บัดบ่มีจั่งมาหักเอา โอ้ หอมปอแม่เบล นี่แล้วมาปลูกค่ะ คือ เหี่ยวเบิดละ โอ้ บ่เห็นยอดมันซั่งซะ ยอดค่ะ แม่นหยังเจ้าว่าสิมาเด็ด ยอดมันต้น อะไรเนี่ย ยา ยาสมุนไพรนะครับ ของบ่าวจันเอง ไปดิ เอามาทำ เหยียบเลย ถ่ายบรรยากาศให้พี่น้องได้เบิ่งเนาะพี่น้อง เดี๋ยวกลับก่อน สำหรับคลิปนี้ก็ขอลาไปก่อนเด้อ ก็ขอบใจ FC ทุกคนที่ติดตาม บ่าวจันทพรแบ่งเบา แล้วก็สลาเด้อ จะว่าอีก เอาเป็น FC ที่อยู่ไทยในและต่างประเทศ อ้าว ทุกคนเนาะ ก็สิได้จบคลิปไปก่อนพี่น้องเอ้ยเนาะ สำหรับมื้อนี้ พ้อกันใหม่ บรรยากาศทุ่งไร่ทุ่งนาก็ถ่ายพี่น้องได้เบิ่ง เพราะว่าจุดประสงค์คืออยากไป ฮะ ไปหยัง ไปเบิ่งอันนั้นพี่น้อง เบิ่งสวนกาแฟพ่อเฒ่านั่นแหละ แต่ว่าก็คือเห็น อู้ แต่อีตนพ่อเฒ่า ลาวทุ่มเทเฮ็ดครั้งแรกของลาวหั่นแหละพี่น้องเนาะ จะใดก็ตามพี่น้องเอ้ย ก็อย่าลืมซัพพอร์ต กดติดตามเนาะ ส่ำนั้นแหละ ฝากกำลังใจ เป็นกำลังใจให้บ่าวจันคือเก่าเนาะ ฝากคอมเมนต์เนาะทุกคน ก็ขอบคุณหลายๆ ขอบคุณเบิดสุขุสุคน ที่อยู่ภายในและก็ต่างประเทศ ที่เข้ามาติดตามบ่าวจันเนาะ จะใดก็ให้ทุกคนอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมา ปรารถนาสิ่งใดให้ได้สิ่งนั้น เดินทางตลอดปลอดภัยพี่น้องเอ้ยนะ แต่สำหรับคลิปนี้บ่าวจันก็ขอตัวไปก่อนพี่น้องเนาะ พบกันใหม่คลิปหน้าเด้อทุกคน บ๊ายบาย